experiment ផង នឹង ឌូ remake សារ Xbox ទៀត អត់ ចាញ់ slow យូសុង អាច annoy ណាតាន បាទ ឡាពូ ក៏ បាន ហើយ អត់ ចាញ់ Ruby ទៀត និយាយ តែ ឡាពូ យូសុង សិត តែ recommend ហើយ Yes បើ កលូ អត់ មាន អី ធ្វើ ទេ លូ អត់ កើត ទេ Max ផាច់ Alot ទេ ចូល Mino Yeah Alot Alot ទេ ចូល Mino ហើយ នេះ គឺ Elise យក Elise ទៅ ឈ្មោះ ណាតាន ហ្នឹងបាទបាទតែនៅតែបានធ្វើដល់ early ទេ late game អាលីមានឈុតសំតមាន frozen មានតែដើម្បីពៀពេលតែនៅតែ late game ណាតាន់វាវាយឈូខ្លាំងយកតែមែនតែនហ្មងយ៉ាមកមកស្គីទី2ស្គីទី1មកវាយឌីមេចហ្នឹងបាទបាទគឺទៅហើយឈឺពេកបាទណាតាន់ឥឡូវគាត់ឈឺពេកតើប្រហែល6 item ឯងគឺចប់ហើយបាទសឹងតែ hero ដែល OP ណា late game ហ្នឹងហើយបាទ OP មកតែហឹងតែម្ដងជា hero ដែលស្ទើរតែដាច់គេឌីមេចទៅ late game គេផ្លឹងមួយឡាយឡាក៏ថ្លឹងអត់បានដែរតារា CPU អ្នកថ្លឹងគេថ្លឹងមក Xia បានតែ Xia Band ហ្នឹងហើយហើយមួយទៀតមានក្រុមខ្លះហ៊ានថ្លឹងជាមួយនឹង Lunox ចឹងទៅតែក៏ Lunox វាមានតែមក Chaos បាទណាតាំងក៏វាវាយដៃបានលហូតចឹងហ្នឹងបាទចឹងព្រាបព្រាមជាមួយនឹង game ក៏បានចុះមកដល់ជាមួយនឹងគូទី5 game ទី1ជំនួបវាយយកលេខ2នៅក្នុង Pool D រវាង Max Academy ក៏ដូចជាជាមួយនឹងក្រុម Y Mera Level up your skills climb your victory and gloryយ៉ាខ្លាំយក glory and game on បាទហេកន្លងខ្លាំយក victory ហេបាទអញ្ចឹងយើងក្លាប់មកវិញ game យើងវិញផងដែរមានការ farm រៀងខ្លួនផងដែរពីចាំងកលទាំងពីរបាទចំណែក Hexia យើងឃើញហើយ Hexia បាទគាត់ flow by golden នេះគ្នា Niker flow by golden នេះគ្នា by golden by golden ចាយជំនួសអស់នេះជំនួស flow នេះអាចនឹងជា flow by golden ហើយទូចដឹង baby Shaky ដឹងតែ Romer ទៅវាតន់ឆាញ់ map ចាំងកលគេបានហើយណាឥឡូវគេឃើញ map Frederick មួយគេដឹង flow ហ្នឹងទៅ golden តា Alice គេតន់ឃើញ map ដល់ហើយអត់ដឹង flow farm របស់ Alice ថាពីណាទៅណាទេព្រាបមីឡែនមានការប៉ះគ្នា test game អ្នក2 skill ប៉ុន្តែលួចបានដូចគ្នាមកដែរ2 Tishalala Tishalalaបាទចឹងយើងឃើញហើយដូចតែបាននិយាយគឺ game 2នេះគឺគាត់អត់វាយគ្នាទេនៅក្នុង early game ខ្ញុំគាត់ថាគាត់អត់វាយអូមីឡែនអត់អស់ flick ទេតែស្គីគ្នាទៅវិញទៅមកទីគេតាទីសាឡាឡាគាត់អស់ flick គាត់ចង់ឲ្យគេអស់ flick ដែរគេមិនខ្ចីអស់គឺ clear land គេ record ទៅទៀតមកវិញតាន់ដែរទៅពី Bello ជាមួយនឹង mid lane នេះមកតាន់ដូចគ្នាអូ record តាន់ពេលវេលា record តាន់ពេលវេលាអូអាយអ្នកអស់មីនីមួយខាងលើមានការហក់ដំចុច purify មួយចោលពី baby shaky នេះបាននិយាយ flow នេះគឺវាយ golden នេះគ្នាដូចខ្ញុំបានប្រាប់ដៃគាត់ជាមួយនឹងការចុចវាយជាមួយនឹងថាមូសបើកអាទី1តែអត់តាន់ចូលនោះទេវ៉ាអឺ surprise ជា skill មួយប្រាជាមួយនឹងការ time skill នេះមួយដែលតាវាយលើ baby shaky តែដកថយនេះគេមកណាពីដាប់មូសអត់ដាច់ដូចគ្នា hexer ក៏មិនខ្ចីដៃគ្នាក៏ skill នេះមួយអូចូលបំតាជាមួយនឹងទីសាឡាមាន level 4ឆោគេដកថយរៀងខ្លួនដកថយរៀងខ្លួនអ្វីដែលសំខាន់តែស្ទឹកអីម៉ាន់ញោកជាមួយនឹងការបុកវាយដោះពំជាមួយនឹង richie 3.0ក៏បុកវាយជាមួយនឹង special ហើយតែ 3.0 វិញហីបាទអាយ៉ាអូរីខលតាន់ឬមិនតាន់អាយ៉ាបាទប៊ីដែរបាទអញ្ចឹងថាថមមានការវាយភ្លាមភ្លាមពីសមាជិករបស់ Vi Mirror 2 baby អាចឡើងស្ទើរជាមួយនឹងវត្តមានរបស់ Cloven Cloven ចូលទៅយកជាមួយនឹងថតថតភ្លាមភ្លាមមិនសកាដមីក៏មិនតាន់ដឹងទេអត់មាន map គេឥឡូវហៅ map ឲ្យដល់វគ្គរិទ្រីឲ្យចាក់ក្លឺមកលឿនមកប៉ុន្តែយ៉ាងណាវិញអត់មាន map ទេ GG បាទទៅហើយធ្វើជាមួយ free ទៅលើ Vi Mirror ណាមួយក៏ប្រភេទ hero Ellie ក៏ត្រូវការ blue buff ដូចជាចាំបាច់ដូចលីងអញ្ចឹងណាដោយពេល hero assassin ដែរជាមូលហេតុដែលគាត់សម្រេចចិត្តថាមកយក blue buff មុនយកជាមួយនឹង total អញ្ចឹងឲ្យគេបាទចាំយកជាមួយនឹង total ទី2ណាមួយទៀតមិនបាច់មិញដោយសារតា special គាត់ចាញ់ land ផង record ស្ទះតាមតា level 3ហើយតាប៊ូក៏គាត់តាមតា level 3ដូចគ្នាបាទជាជំរើសល្អដែរបើសិនជាចូលបដូរអាចមានគ្រោះថ្នាក់សម្រាប់គាត់ដូចគ្នាគាត់ឆ្លងទៅថាដាច់ច្រើនណាអាយ៉ាអាយ៉ា mid lane អស់ flick ដូចគ្នាតែយ៉ាងណាមិញទីសាឡាឡាមានជីវិត2 reset មកវិញដូចគ្នាមកដែរគណៈពេលទៅ flick មានដូចគ្នាសម្រាប់ mid lane ទាំង2តែគ្នាទៅវិញទៅមកអូបាក់រ៉ាហ្វាគប់យកហ្មងចិត្តដៃចំណុចចិត្តឆៅពីតូចដូចគ្នាមកដែរណាមួយអាលីក៏ជា hero ប្រភេទដែលវាមាន timeline damage ជាង mid game ដូចគ្នាថា early វាអត់ទាន់ខ្លាំងតែចាប់ពីតតទី2ទៅគាត់បានអូ flash ទីពួកយកទៅដល់ទៅទូចគណៈគេមានការចាប់ពីទីគ្នាគុំ skill ទី1ចូលក្នុងចាប់ជើង skill ទី2ឈឺខ្លាំងមែនទេនេះមានការ time ulti reset ខ្លួន down skill ទី2ពុះមួយប្រើអត់មានអ្នកជឿទេដល់បន្តក៏អត់មាន flash ទីគេមិនជាការលោតចូលដែរទេលោតចូលចាប់ជាប់ដល់ទី2នេះ hexer វាយមួយទៅ3ហៀងលឿនពេកឯ hexer មិនទាន់ដល់វគ្គរបស់គាត់ទេបាទកាចខ្លាំងមែនតើអ្វីដែលសំខាន់មិញខ្ញុំគិតថាគាត់ all in គឺនិយាយអត់ត្រូវគ្នាកាប់ប៉ាត់បើយើងប្រៀបធៀបទៅអូសើពីរដងបាទអូសើពីរដងគាត់ចង់ដកតិចវាយតិចដកតិចវាយតិចទាំងដែលមិញតាបុយហ្នឹងក៏គាត់មាន ultimate សម្រាប់អស់មួយវាយដែរបាទតែគាត់អត់ប្រើបាទប្រើសោះតែម្ដងមួយចង់ចូលមួយអត់ចង់ចូលដល់ពេលមួយចង់ចូលវិញមួយអត់ចង់ចូលវិញបាទអញ្ចឹងនិយាយត្រូវគ្នា
จับทาบูบานโจตะขนองฟอมทวนไว้ป่าโยแต่เราจุบันกับโบไว้เลยต้นดันโตมาได้ดีเซนมันปีมาเวดเด็กเนี่ยมันได้จุบันตาบูมันอาช่วยนี่ระบกบานนุเต้มาโอ้ยสปอร์ตแลนด์โอ้ยไวไอ้ที่คอลตัวเตียงมวยเป็นที่คิดว่าน่าพิเศษเชียลมันเนี่ยมาโดนเต้สเปเชียลให้นางริชชี่ไปจากโซนว่าช่างเกมน้องมุกดอยทางโอ้ตายทอลวายมีเร่อว่าอย่างมาตายทอลขาดมีเนียนมาแววทอลไม่ได้บาสเซนเจอร์รีเซ็ตบ้านคือจะไหนกลางแต่แต่ยังน่าไม่สเปเชียลก็มาดาวเด็กเนี่ยจะเปลี่ยนจุดมีเนียนวายจุดมันโกลเชียร์ทอลพรำสมาร์ทเจอทอลในโกลแลนด์ยิ่งจุดมันน้องนี่ทักการไปเชนมารอไปตุ๊กตาหรือบ๊อบกวาดปุ๊บปีบานจุดปีสมัยเล่นคำเต้นพิธีซาลาลามเมดิเซนจุดเป็นฟ้ารีเซ็ตเงี้ยวชิมไปหมดไปดิ้งจุดมันการหอบดำกับโบจุดมันฟลิกแถมนำไปตั้งเก็บฟลิกนำไปพอดไลน์ได้กินมาได้แต่คารีเปียงปีกันได้ปิดฟ้ากิโตปีดิชิกไปจะโซ่แต่การกันมันการปุ๊บไฟเตี้ยมวยฟลิกซิกนายจะเลิกเราไปมาได้จุดมันการบ่งยอมมือเลียนสกิลจะเลยจุดเดียวไอโซ่ดันจุดเดียวไอโซ่นำมุกจมูกนั่งปอมโดยกันเนี่ยขณะเป็นแดนนาตันฟรีฟาร์มปีเบบี้ไกชีบ้าฟรีฟาร์มเรียนครูเต้ได้โต้ก็มาฟรีเคลียร์จมูกนั่งมิดแลนด์ในบ้านซีลแต่นำมาเล่นมิดแลนด์เด็ดยังจำแนงเลยจำแนงพังได้สำหรับสมาชิกบอมแม็กอาคาเดมี่มันแม่งได้บ้านปีใบเคี้ยวให้บ้านทอมูลมาวินเด็กเนี่ยบ้าเอ๊ะแต่ทอตอนใบยอติในใบบ้าโกเล็ตใบรอยเวนปีไม่สักคาเดมี่แต่ไอ้ได้มาจากคาเดมี่จังเขินคือเนี่ยเดอะฟรีฟาร์มนั่นเคี้ยวสอสตรุ้งเลดแกมระบอบไวมิเรอร์คือนาตันบ้าอย่างนั้นคือไวมิเรอร์ได้เบบี้ไกชี่กอดล้อได้จิมวยนังกากอดยูสมาปีไทม์ไลน์ดิไม่ปะกอดนะก็ได้ไปนะกอดนังไวบ้าไอ้ไม่ได้เอาเสมอจะไอ้เดมี่เมื่อไม่เคยเนี่ยไงเคยได้เอาเสมอเป็นเอาเสมอไอ้ไม่ได้มึงเบอร์ไอ้ยังไงไอ้ไม่ได้คาสเตอร์มึงยัยบานรอยัยบานรอบ้าก็ปีเย่ตาก็ปีแต่จิมวยปีบอลลี่ระยะสบายเลยยันนามอ๋อปีที่ซาลาล่ะจังเกมนี้เดอร์มันเจอันลีก็จะเข้าถวายออฟปัตตาคุณเพลย์จังเกมบันนาตันดอลเล่นเกมไอ้นั่งบบะได้แค่นี้ปีไฮเซอร์เจ้าจะมาเมื่อกายยอดลีแต่ออลอินนาตันนี่ก่อนออลอินยังไม่จะใบไว้นาตันมาได้แค่นี้อันลีไปจะคอยนี่คือเกมไทม์จมูกน่ะพาซื้อบอกก็ได้ลามันนะใบไปร้อยกรัมวินเนตีมองจังจีการเบอร์มวยสำหรับก็ได้แค่นี้ไทม์จมูกน่ะเบอร์เคียวไม่เจอแต่ตัวตัวรอซ้อยก่อนคลังจึงผ่านมดนะนั่งไอ้ไฮอันลีบันนี่เราแค่นี้เพลย์สกิลโอ้เดซันเวฟีโตนเดซันเวฟีกันไปเดซีซาลาลาหยอกเตะกลับแต่มือฟลิกได้เตะออดมีเตะยันเอาไปชิมันกาใช้มือไปมาได้ขึ้นมาชิมันกาคบโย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 ตัดมาได้แต่เฮเซอร์นั่นคือน้องตาชิมได้ใช้มือกลับมาได้ขึ้นชิมันกาปูสตันได้มาได้มือกลับวันคลิสฟรีซิงมือจับไปปะโดไปปะโดได้ขึ้นมาป้อมไปจับมาได้ปะโดชิมันเฮเซอร์บัดบ่าวมวยมาวิ่งโดยกันเนี่ยฟอร์มออดบานไหวเตะบ้าโดยแต่บ้านยายช่างใบมันคือยังเคยรูปเพียบนั่งไอ้ได้รูปเพียบเฮกซ์คือกอดชมอลจิมวยนั่งเบบี้ไกซี่ยอดแถมน้องไกซี่ใบมันควอนตายมาดอวัตเมียร์บอสเฮกซ์มาดอกอดสังตาปะแหลงเจ้าผู้กอดไม่อาตเมียร์พ่องใบมันกอดรถตะขังคร้อยตายจิมวยนั่งเฮกซ์กอดโจตะปะโดยอดแถมน้องบ้าก็ยังเคยรูปเพียบนั่งการลางไอ้จังแลดแกมก่อนนั่งรูปที่ตัดได้ตัดได้การลางตายได้ด้วยนี่อย่างที่เจ้าฟอนสเปเชียลใจฟลิกปะน้อยออดเมียนจิมวยนั่งสเกลรถเต้แต่ใหญ่ๆหมกเกอฟลิกตะเต้ฟรีสเปเชียลอันลิชเชตบาร์โดมันนั่นไอ้ไงเก๋อบ้าก็ไปแต่กอดโชว์โชว์นาตันอาจิรุนออสแม่กอดไอทีมที่ไปไอ้ยังบ้าแต่แต่มาวันนี้โดมนั่นไอ้ก็ใจนั่งจังปีไอทีมไม่สำหรับเอลิสการนอนมุกปีเคโกลอะไรนี่มาตลอดมาคัมแบ็กนอนมุกเกปีเคโกลเป็นความได้สำหรับแม็กอาคาเดมี่ไอ้ย่ามวยทีมไฟมวยท้อๆบ้าเวอร์กอดนอนมุกบูนเคโกลมาเป็นล้อคลายมาแต่สำหรับแม็กอาคาเดมี่นะป่าแล้วทอมไปเตียงฟังได้จะเมื่อตอนนี้ตาตาทอมวินนี่โอเคไปอ๋อเคตาโกเลนแฟนมีการจับโกเลนมาในคลิปใบโตน้องบุ้นใบโตน้องแฟมใบโตน้องแฟมโยมาจะเมื่อตอนทอมที่เครื่องในพีเฮกเซอร์นั่นโชว์ไว้ที่ตาไปตั้งฟลิกมาไว้ตอนไดร์เต้ตาบู๊ชายฟลิกกันอัดใจเต้ดอมสกินมวยรถจันมาไว้ฟลอยแต่บิดแลนมีการจับมาตลอดบอลเบียร์บอมเบบี้ชากีมาได้เมื่อเบบี้เกิร์ชีบอลบอลดิ้งฟลิกโยมาไปเดินที่ซาลาลาดิเซนเป็นฟลิกตอนนั้นเต้ตาบู๊เก็บบอลไว้แต่ตามวยปลายใจฟลิกยับใจฟลิกปุ่มวยปลายมันเติร์ดเลยนี่เปลี่ยนเปลี่ยนมวยโดมวยนุเต้ปัตย์ชนะมันทัดทอมวยได้กินปัตย์บัดบังจมูกนักโกลเลนประบาดติ๊กสำหรับเบบี้เกิร์ชีในขณะการดาฟบ่าแต่ไว้แต่สำคัญไว้แม่งชิมวยนังกาบุกปีไวมวยแต่เลยเบบี้กาชีบ้าเบบี้กาชีเหมือนมันก็ตัดจะแก้ได้นะมาชิมวยนังกาไวปีตัวมวยมาปลายตัดยอมมาออดมีมันตัวไอ้เจงเจสำหรับเบบี้กาชีทำไมบ้าบ้ามิดไลท์ที่ซาลาล่าก็ตัดจะแก้ได้ขึ้นจำรีเซ็ตบัตรปีรีเซ็ตอัปปานั่นบ้าเตะขอบัตรเฮ้ยบ้าจังยังเคยไงเกมลึกปีเคปัมเปิลจำมือแต่งอ่ะคเนี่ยทัตตาเอลิก่อนหนึ่งเปะเอาไว้ต่อดำใบล็อกแต่เลยเบบี้ไกซี่ประตอบเตี๋ยโดยซาตามเหมือนไม่ล็อกเบบี้ไกซี่ก็ตำดัดเจนปีไอหมายทีมกันลาตีแต่ก่อนมินดิเมย์ตัวก่อนอย่างอย่าบอกไว้เยอะแต่เลยตาบูเวลันตินาโดยารมหลังเชี่ยมดำใบไอ้ลดพาซิลนั่งแต่เลยคลุนก่อนมาอันนั้นพายจิตลดแต่เลยให้เราให้บานเกณฑ์ในเปะบานอย่างนั้นบ้าพอตามนี้นั่งพาซิลเด็ดที่เกิดหลังเชี่ยมแต่คลุนไอ้เกณฑ์ไอ้ลดนะแต่ก่อนเปะยอนหลังยอดนั่งแต่เลยให้เราเวลันตินาเนี่ยตอนไม่ไปแต่หันนั่งเนี่ย
รมลางชิมตะเลือไฮโรเบลนตินาสำหรับโลลางชิมตะคือไหนจังก็มีการโบกไว้ยอมมาตั้งตะเลือคลาวด์ปัดคลาวด์มาได้เลือดกลางมาเตะตะครางขนมทับบุใส่เชียร์ตะไบดอกทอยมาเวทตัวในคืนนี้ปุกก็จังไว้บรรทออเทียแต่คืนนี้ปุกก็ควัดไฮโรจัมเล่นแลนด์เกมในคืนนี้ล็อตไม่นิดคลาวด์นั่งรีสปอนตัวจังกันแล้วตบจังกันแล้วเราไปดับมวยตัวแหวนต่อไปข้อมาแล้วแหวนเปลี่ยนเปลี่ยนมิดแลนด์โผล่บ้านจับชิวไฟได้ตัวเต้ปีเบลโลอัดจากในคืนนี้โอ้ช็อตจมูกในยุบปีมวยปลาในคืนนี้เปลี่ยนเปลี่ยนมิดการในตาตัวเบลโลฟลิกมวยปล่อยไอเซอร์บีหนึ่งจับชอบในคืนวันนี้ขณะเป็นสเปเชียลจังโจมาเตะฟลิกในคืนนี้จมูกหนึ่งจมเตี้ยวไอเซอร์โอ้บีในคืนนี้บ่าแต่ไว้แต่สำคัญแม่กันนะแม่การไม่กอดกับปงแต่น้องโมเกตายยังมืออัดจากที่เดือดมีนบ้านยับบ่าแต่แรกก็จังยอมิดแลนด์โอ้เตะฟลิกไปเตะเตะผ่านจวบปีสแตมป์ซิงไว้ดาชิมวยในริชี่มาได้ก็ได้เช็ดดับเบิลคิลเต็มดังตะลึงจุดเดียวไอโซ่ตอนติดปีโต้ดับเบิลคิลหลอดมันในไอเกมมิดแลนด์แฮกเซอร์กับพลตวายปีไม่ขนาดไปตะบอลมีตะบอลสเปเชียลมีเอลตีนุเต้สแตมป์พลาดเย่เจ้ามาเจ้ามากูได้ไหมอันนี้เตะต่อจอนมุกเตะต่อจอนมุกดีเดียวไม่ได้ปีบอลตะบีตะบอลสเปเชียลโจ้ตะกังขนงชิมวยในกาวายโยชิมวยในฟอร์มหลอดที่มวยมันนี่ดูจีอัดจังบ้านก็ตกไอแต่ยี่หลอดที่ปีก็ยังดังในคืนนี้ยาบาจิมุนกาดอกมาย้อนลอดย้อนตามลองปีสมาชิกระบาดทีมแม็กนักเหรอบาสวิพีเอ็มบาสันเชตัดดอนเล่นเกมกระถางลิ้นนั่งน้อยนะตามใจหย่อนอัดใจนี่อัดใจนี่บางยุ่งบางยุ่งไม่เป็นร้อยเกิดเจ็บเมื่อโจ้ตื้อจับจองจึงเทย์นาตันฟลาห์มวยฟรอสันบางมาแผลเตียนใหญ่ใหญ่มาแผลนั่งลิ้นเกมแม่ลิ้นอาจจะถอยเปียนี่กลายเป็นถอยเปียควินวิกวินวิงเหรอไปชดัดย่อดีเมดดักชันซ้ายสับไปดอยปีควินวิงน้อยไอ้มาไฟอ่ะนังเขาจะล้างเชื่อมเชิญแต่ยังกระเจดได้ซาตามบังไม่เนี่ยนะบังไม่ยุ่งเพียบแต่การล้างมองเตียงแต่เอลิคอตโชว์แต่ชิมอลมุยส์มาบนนั้นคือเบบี้ไกซี่อัตอมมินดีเมดเนี่ยนะแต่ไฟแต่เลยเอลิชดัดชอบแต่มองแต่เกมมินดีเมดพูดให้โจเติมมาสกี้ปีสกี้บ็อกกี้ก็เบียบบ้าบ้าบ้าเบียบบ้านั่งโคเวอร์บ้าแต่เนี่ยบักมุกตัวดีเมดคารีคลางมันเต้นนั่นไงไอ้แต่มีโน้ตดับบ้านคาริโบไงช่างเพลียมพี่เนี้ยบาสันเฉียงน้อยนาตันบ้านมาคิดที่กี่ไรคิดโดไอ้แต่มีดูเพียบแต่นาตันไม่ปล่อยไว้เนี่ยได้บาดเจ็บเชื้อชุมชนบาร์เขาในเกมนั้นมอนสเตอร์เกียร์ตะลึงโตโดยเคลียร์มากระล้อโคลเวนได้ไงอะไรใหญ่ๆเจ๊นาตันไปด่าเลี่ยมน้อยก่อนหนังไอ้ขาดใบเตอร์ปรามวินาทีชุมชนกาจับเชื้อกับท้องดับโปรดักต์โอ้ดะโอ้เตียฟลิกอัดเตอร์ได้คิวมาแน่ยานาไม่ชิมันกันตั้มไปตั้มเลิฟดาวตะปีเราไฮเซอร์เนี่ยเดินมาเยอะน้อยนะครับขนมบอลตะเบียนตะบอลนาตั้มไวอัดใจนี่คิวมาชิมันกันโบกไวเยอะเดินบอลตะเบียนตะบอลดิชิดได้ดิชิดดิคลีคลาวเวนลาสแมนพังชิมันตั้งตรงโบกไวโจน็อกแทนเตียมาได้จากการดูชิมันสเต็กกอดไลน์แปรจนจับได้ชิมันกันโบกเตียโยปัตย์ก็มีการสปอนมาเป็นตัวในคลิปพิชิตดิวเอ็กโซพิมใจทางการกระดาษอ่อนมีชิมันฟลิกอ่อนมีเนี่ยเปียงปอมไม่ด่าเตะอ่อนยังมีเนี่ยเปียงปอมไม่ด่าจบในนังอ่อนคนนี้เปลี่ยนเป็นการชูสกีดมวยมวยไฟชิมันปอมในมิดแลนด์ในข้างในชิมันกาวไวเตียไวเตียไวเตียมินเนียนมินเนียนมินเนียนสปอนเตะมินเนียนสปอนเตะไปเตะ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 ใช่ชิมเนียนในตำนานตะลึกโรมแม็กซ์อะคาเดมี่